অফরাধী ইনর ফরিণতি ন জানের দে। মানুষ উগ্গা মদ হায়। ইতারে মুফতি সাব হুজুরে মানা গরের, এই, মদ ন হাইস, হারাম না? তিতে হদ্দে, কি হইলো দে মলইয়ে? ওরো, আঁই রাস্তা বাই আঁডি আইয়ি দে। মলই ফয়জুল্লাহ সাব হদ্দে, আঁরে কি হইয়ে হইতে ন, কি হইয়ে দে, বলে মদ ন হাইতাম, হারাম বলে। হারাম বলে হাম হন্নান বাজি দে কি ওরা? বিয়া গরি দে ফুয়া অইয়ে তো। এদিন আল্লাহ দিলে যের ফুয়া উগ্গা বিয়া দিয়ে দে, মরদ নাতি উগ্গা অইয়ে। ব্যবসা গরির দে লাভ ফায়। মাছর গুনা গরির দে লাভ ফায়। ফানর বড়া গরির দে, আঁর না টিঁয়া উডায় বছরত কিয়ে ন ফায়। তই হারাম হাই কেনে? আর একজন চাই গেছে, হালাল হার, তবলিগি জমাতে তো যার, হ্যাঁ? নোয়াজও ফরের, ফুয়াও মরি গিয়ে। ফানর বড়া কেন গরি কি দে ফান ন অয়। তো ইতে গরি কি লাভ অইয়ে, আঁই ন গরি কি ক্ষতি অইয়ে দে? এই মানসিকতা ইয়ান লই যারা চলের, ইতারারে যদি বাধা দিয়া যায়, অনইসলামিক হনো হাজ যদি ইতারারে বাধা দিয়া যায়, ইতারা গইল্লে ইতারারে যদি বারণ গরা যায়, ইতারা কি হইবো? কেন ইতে গরির দে? কিয়া? গরের কা ইয়ানর শেষ পরিণতি সম্পর্কে অজ্ঞ দে। জাহেলি যুগর মইধ্যে যত অন্যায় চলের, কিয়ল্লাই চলের, ইয়ানর শেষ পরিণতি সম্পর্কে অজ্ঞ। এতাল্লাই আইয়ামে জাহেলিয়ত হইয়ে, জাহেলিয়ত মানে অজ্ঞ, ন জানে দে। ইতারা যদি জাইনতো, জানিলে অবশ্যই মাইনতো, ন জানে দেই ন মানে, ন মানে দেই ফুরা জগত্তান জাহেলি যুগে রূপান্তরিত অইয়ে। আল্লাহ পাক রব্বুল আলামিন সর্বপ্রথম আসমানত্তুন যদি ওহী নাজেল গরে, এই আরবর অসভ্য জাতি অল, চুরি ন গরিস, ডাহাতি ন গরিস, সন্ত্রাসী ন গরিস, তইলে এক বাইক্য বেগ্গুনে মানি লনর যেন সম্ভাবনা আছে, ন মাননরও সম্ভাবনা আছে। ন মাইন্যুম এন হনর যেন অবকাশ আছে, মাননর অবকাশও আছে। তো হনো উগ্গা মানুষ এক্কান অফরাধ গরের, ইতে তুই এন আদত অই গিয়ে, যে মাত্র যদি এন হয়, এই, ইয়ান আজিত্তু আর ন গরিবি, ইতে হয়তো গইল্লে কেনে, ইতে তুরলা চাই দেখি বড়। এন হই। তা আল্লাহ কেন গরি গিয়ে? অফরাধ বেগ্গিন চলের। এই অবস্থাত আল্লাহ সর্বপ্রথম কোরআনর আয়াত নাজিল গরের দে, "اقرأ باسم ربك الذي خلق।" নবী, অনরে যেই যুগত আঁই নবী বানাই ফাটাই, যুগ ইয়ান অন্যায় অত্যাচারর যুগ, অফরাধর যুগ, ইতারা অফরাধ গরের দে কিয়ল্লাই, আঁই আল্লারে ন ডরার দেই, আঁই আল্লারে ন ডরার কা ন চিনের দেই, ন চিনের কা কোরআন হাদিসর সহি এলম নাই দেই। হতা বুঝাই ন জানি। ই সুগুরা কুবরা মিলাইয়েরে বুঝা ফরিবো। অফরাধ অদ্দে কিয়ল্লাই, আল্লারে ন ডরার দেই, আল্লারে ন ডরার কা ন চিনে দেই, ন চিনের কা আল্লারে চিনে দে এইল্লা এলমল্লাই সম্পর্ক নাই দেই। چون شمع از پی علمی باید گداخت، که بی علم نتوان خدا را شناخت. এন হদিন এলম লাইবো, যেই এলম মিনে অনরে আল্লার ফরিচয় দিবো, ইনরে হয় দে আসমানি এলম, ইনরে হয় দে ওহির এলম। ইন চিয়ার টেবিলত ঠেং ঢুলাই ঢুলাই ন ফায়। কেন গরা ফরে? ইনল্লাই আগদি চাইর দেবালর ভিতর ঢুকা গই ফরিবো। চাইর দেয়ালর ভিতরে ঢুকি, একেবারে গর্তর ভিতরে ঢুকি, চাঁডা ফাডি বিছাইয়েরে, এক গজা ফাল্লাত থাআ ফরিবো, ফালা, ফালা, ফালু, ফালা, ফালা, তা, ফালা, ফাল্লাত থাআ ফরিবো, এক গজা মেহনত গরা ফরিবো। ফইত্তে ফইত্তে যেঁত্তে নাকি বন্দা ইবার কলবর ভিতর আসমানি এলমর নূর আই যাইবো, সাথে সাথে বন্দা ইবার লাই আল্লার লাই সম্পর্ক অই যাইবো। সুবহানাল্লাহ। ইন আইবো দে কিয়র মাধ্যমে? জিবরাইল আমিন আঁরার নবীর হাঁছে গেইয়ে। যাইয়েরে ফইলা হদ্দে ইকরা, ফরো। আঁরার নবীয়ে হদ্দে, ما أنا بقارئ, আমি পড়তে জানি না। জিবরাইল আমিন আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়ে। কিয়ল্লাই চাপ দিয়ে দে? কিছু এলম এন আছে দে, বই ফরি ন ফাই। কিছু এলম এন আছে দে, টিউশনি গরি ন ফাই, প্রাইভেট ফরি অর্জন গরি ন ফারে, শুধু ক্লাস গরিয়েরেও ন ফাই। প্রকৃত এলম যিন আছে, ইন একজনর সিনাত্তুন আর একজনর সিনাত ট্রান্সফার অয় দে। প্রকৃত এলম যিন আছে, একজনর সিনাত্তুন আরেকজনর সিনাত ট্রান্সফার অইতে। ইয়ান।